মুহতারাম হাজিরিনে কেরাম, বুজুর্গানে দ্বীন অকলে আমরারে ছাড়ি ছাড়ি যাইতরা কিয়া, ইতা আমরার চকুর সামনে, ঠিক না বেঠিক? মাতইন না? যারার চকুর পানির বদৌলতে আমরা জমিনো শান্তিতে চলাফিরা করতাম পারিয়ার, ইতা মানুষ অকল আস্তে আস্তে আমরার থাকি বিদায় নিরা গিয়া। এই 2020 সালর বায় যুদি আমরা একজর আলোকপাত করি, তা অইলে দেখি বাংলাদেশর শীর্ষস্থানীয় উলামায়ে কেরাম অকলর মাঝে থাকি বেশ কয়েকজন রফিকে আলার সাথে সাক্ষাৎ করিলাইছইন, আমরারে এতিম বানাইয়া তারা মালিক ও মওলার সাক্ষাতে গেছইন গিয়া, ঠিক না বেঠিক? ইতা লক্ষণ বালা নায় রে ভাই, ইতা লক্ষণ বড় বাদ। এর কারণে আমরা আল্লার দরবারো দোয়া করি, যে সমস্ত বুজুর্গানে দ্বীন অকলে আমরারে ছাড়ি ছাড়ি গেছইন গিয়া, আল্লাহ আপনে মাবুদে তারার দরজাতরে বুলন্দ করি দেও। আপনে মাবুদে তারার দরজাতরে বুলন্দ করি দেও, তারার কবরর মধ্যে রহমতর ঝড়ি বরসাও, তারার রুহানি ফয়েজ দিয়া আমরারে ফয়েজিয়াব করো, আর অতা খালি জাগা অকল আপনে মাবুদে মেহেরবানি করিয়া পুরা করি দেও। আমরা হকলে বুঝিয়া উঠতাম পারি না যে বুজুর্গানে দ্বীন অকল, আল্লার রসুলে বয়ান দিছইন না নি, মৌতুল আলিমে মৌতুল আলম, মৌতুল আলিমে মৌতুল আলম। এক সত্যিকারের আলিমর দুনিয়ার থাকি বিদায় অওয়া যেমন এক জগৎ বিদায় অই যাওয়া, এক জগৎ বিদায় অই যাওয়া। সুবহানাল্লাহ। আমরা হায় রে হায়, অউ তো এখন যেন অত মুসলমান অকল আমরা ইনো একত্রিত অইয়া বইছি, একবারে কাইলকুর দিনর আগ পর্যন্ত তো ভিতরে একটা আতঙ্ক আছিল, ইলা বইতাম পারমু কি না, বইতাম পারমু কি না, বইতাম পারমু কি না, ইলাখান একটা পরিবেশে আমরার মাথার উপরে ঘুরাফিরা করের নি না করের না? মাতউক্কা, করের নি না করের না? করের। আমরার মাথার উপরে করের। আল্লাহ, আপনে মাবুদে যেহেতু মেহেরবানি করিয়া আমরারে তুমার ঘর মসজিদো হামাইবার হিরিবার সুযোগ দিছো, তে আল্লাহ সময় সময় কোরআন হাদিসর মাহফিলো আমরারে হাজির অওয়ার আর জমিয়া বওয়ার আপনে মাবুদে সুযোগ দিয়া দেও। কও আমিন। কারণ কিছুদিন আগে ইলা গেছে না নি? আচ্ছা, কউক্কা চাইন, রোজা মাস আইলে মসজিদো মুসল্লি বাড়ইন না কমইন? বাড়ইন। ইবার কেমন বাড়িছলা? মাতইন না। ওয়াম্মা থাকলেও যাইতা পারছইন না, ইরাদা থাকলেও যাইতা পারছইন না, ইচ্ছা থাকলেও যাইতা পারছইন না, ঠিক না বেঠিক? খালি কুনুমতে পাঁচজন হামাইছইন, গেইট লাগাও, কি জানো নি আরকজন আইয়া হামাই যায়, আর করুণায় নি লাগাল পাইলায়। ইতা পরিবেশ গেছে নি না গেছে না? গেছে নি না গেছে না? ও ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, মা বাপর সন্তানর লগে মায়া থাকে নি না থাকে না? মাতইন না আপনাইন্তে। মা বাপর সন্তানর লগে মায়া থাকে নি না থাকে না? ইলা মায়া ফুয়া পাগল, কেউ কান্দাত জাগা দেয় না, মাইনষে তুমার জুতা দি ইটাইন, মাইনষে সেফ দেইন, মাইনষে ঘৃণা করইন, কেউ কান্দাত জাগা দেয় না। কিন্তু অউ ছেলেটারেও তো মায়ে নিয়া গোসল করাইয়া, তেল মাখাইয়া, মুখো তুলিয়া খাওয়ায় নি না খাওয়ায় না? খাওয়ায়। মার সন্তানর লগে কি পর্যন্ত মায়া। ও দোস্ত অকল আর বুজুর্গ অকল, মা বাপর সন্তানর লগে যে পর্যন্ত মায়া, এর চেয়ে লক্ষ কোটি গুণ বেশি আমার আল্লার তার বন্দা আর বান্দির লগে মায়া। তো শেখুল হাদিস সাব কান্দাত বওয়াত আছইন, হাদিসর নির্যাস। দোস্ত অকল আর বুজুর্গ অকল, মা বাপর সন্তানর লগে যতখান মায়া, এর চেয়ে লক্ষ কোটি গুণ বেশি আল্লার তার বন্দা আর বান্দির লগে মায়া। ঠিক না বেঠিক? এই মা বাপর সন্তান যখন মা বাপর নাফরমান বনি যায়, কথা হুনে না, কথা মানে না, চউখ রাঙ্গায়, তুমার গর্দনা ফুলাইয়া মাতে, বেটাগিরি দেখায় মা বাপর লাগি, মা বাপ অতিষ্ঠ অইয়াও বাইচ্চারে তুমার বাড়ি তনে বার করি দেইন না। যখন একবারে যারতা পারইন না, অলা পর্যায়ে সন্তান যায়গি, তখন ই সন্তানরে মা বাপে বাড়ির তনে বার করি দিলায়। ইলা ঘটনা মাঝে মাঝে ঘটে না নি? মাঝে মাঝে ঘটে না নি? বুলে, "তেরে বা অমুকে তার ফুয়ারে ত্যাজ্য পুত্র করি দিছে।" কারণ ইগুর যন্ত্রণার যারবার কুনু উপায় নাই, মা বাপে বাড়ির তনে বার করি দিলাইছে। থুড়া দুঃখে মা বাপে সন্তানরে বাড়ির তনে বার করি দেয় না, বেশ দুঃখে, বেশি দুঃখে। ও ভাই, আমরার আল্লায় নু অলাখান আমরারে তার ঘর থাকি বার করি দিলাইছে, ঠিক না বেঠিক? খানায়ে কাবার তওয়াফ একমাত্র খালি মুয়াজ্জিন সাবে একামত শেষ করার বাদে ইমাম সাবে আল্লাহু আকবার কইয়া তকবীরে তহরিমা বান্দিছইন, অউ সময়খান তওয়াফ বন্ধ। আর ইমাম সাবে ডাইনেদি সালাম ফিরাইয়া বামেদি সালাম ফিরানি শেষ করতা পারইন না, তওয়াফ আরম্ভ অইযায়। ঠিক কইয়ার না বেঠিক কইয়ার? কিন্তু অউ খানায়ে কাবা তওয়াফ করার থাকি আল্লায় তার বন্দাবন্দিরে বার করি দিলাইছে, ঠিক না বেঠিক? খানায়ে কাবার তোয়াফ বন্ধ অইছিল না নি কতদিন? জি, কেউ ভিতরে হামাইতায় পারতা নায়, ইতাও হরমেদি চক্কর দেওতে দিতায়, মাতাফো কেউ আইতায় পারতায় নায়। আমরার আল্লাহ আমরার উপরে নারাজ অইগেছলা, আমরার আল্লাহ আমরার উপরে বেজার অইগেছলা, আর বেজার অইয়া আমরারে তার ঘর থাকি পর্যন্ত বার করি দিলাইছে। বুজুর্গানে দ্বীন অকলে শেষ রাইত উঠিয়া চকুর পানি ফালানি আরম্ভ করছইন, কইন, "আল্লাহ, আমরারে তুমার ঘরখানো হিরিবার হামাইবার সুযোগ দেও, আমরারে তুমার ঘরখানো হিরিবার কান্দা লইবার সুযোগ দেও, আমরারে তুমার ঘরখান তোয়াফ করবার সুযোগ দেও।" অউ বুজুর্গানে দ্বীন অকলে কান্দার কারণে, চকুর পানির কারণে আমার আল্লায় হিরিবার আমরারে তার ঘরো হামাইবার সুযোগ দিছে, ঠিক না বেঠিক? এখন মসজিদো যাইতে কেউ মানাও না করইন নি বা? মানাও না করইন নি? না। তবে ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, বাইচ্চা বাইচ্চিন্তর লাগি, সন্তানাদির লাগি যেলাখান নবীর উম্মতর লাগি মায়া আছিল, অলাখান নাইবে নবী ওয়ারাসাতুল আম্বিয়া যেইনতাইন, এইনতাইনও নবীর উম্মতর লাগি সাংঘাতিক মায়া। কউক্কা সুবহান। কিলা? দেখউক্কা, প্রতিষ্ঠান অকল আছে, আমরার দেশো বিভিন্ন জাত প্রতিষ্ঠান আছে, সরকারি মাদ্রাসা আছে, বেসরকারি মাদ্রাসা আছে, স্কুল আছে, কলেজ আছে, ক্যাডেট তুমার কলেজ আছে, এর বাদে তুমার প্রাইভেট আরো কত জাত স্কুল অকল আছে। এখন স্কুল ইতা খুলা না বন্ধ? মাতইন না, খুলা না বন্ধ? সরকারি মাদ্রাসা যেগুলা, ইগুলা খুলা না বন্ধ? বন্ধ। খালি খুলা কুনখান? কওমি মাদ্রাসা। কওমি মাদ্রাসা মানি জাতীয় মাদ্রাসা। কওম মানি জাত, কওমি মানি জাতীয়, আর মুদরসা মানি মুদরসা। আসলে তো কওমি মাদ্রাসা অইলো জাতীয় মুদরসা। কউক্কা সুবহানাল্লাহ। আর জাতীয় তুমার মুদরসা অকলর কর্ণধার যেগুলো, ইগুলো অইলা বুজুর্গানে দ্বীন অকল। ইতায় চিন্তার ফিকির করিয়া শেষ রাইত কান্দিয়া কইন, অন্তত পক্ষে জমিনো আল্লাহ আল্লাহ কইবার জুকা মানুষ অকল রেডি অউক্কা। এর কারণে তারা সরকার প্রধানর লাগি যোগাযোগ করিয়া, যোগাযোগ করিয়া, যোগাযোগ করিয়া মাদ্রাসা অখান খুলাইয়া লইছইন, ঠিক না বেঠিক? যদিও তথাকথিত এক গোষ্ঠীয়ে তারা অইন্য মতলবে খুলবার সময় পুরা বিরোধিতা করছেও না আর করছেও, কয় মরলে অতা কিছু মুল্লাইন মরি যাউক্কা। করোনা ভাইরাসে লাগাল পাইয়া অতা যুদি কিছু মরইন তে মরি যাউক্কা। দোস্ত অকল আর বুজুর্গ অকল, হায়াতর মালিক কে? মাতো না আরো জুরে। হায়াতর মালিক কে? মউতর মালিক কে? আল্লাহ। হায়াতর মালিকও আল্লাহ, মউতর মালিকও আল্লাহ। কউক্কা আল্লাহু আকবার। আরো জুরে কউক্কা আল্লাহু আকবার। আমার ইয়াদ আয় ক্যাম্পর হাবিলদার সাব, আর জকিগঞ্জ তুমার কাস্টম ঘাটে ইন্ডিয়ায় তুমার সিঁড়ি বানাইয়া নিচে লামাই দের, বাংলাদেশ সরকারে তারার লগে যোগাযোগ করিয়া চিঠি দিয়া কুন্তাদি তারারে কাম বন্ধ করাইবার কুনু সুরত নাই। বিএসএফ আনিয়া লামাইয়া ফালাইছে মনো কয় 1000 থাকি আরো বেশি অইবো তলে, আর মেস্তরি দি কাম চালার। আর ইবায় তুমার বিজেপি অকলে তারা যোগাযোগ কররা বুলে ইটা আন্তর্জাতিক আইনর লঙ্ঘন, ইটা আলোচনার মাধ্যমে সমাধান অউক, আলোচনার মাধ্যমে সমাধান অউক, ইতা কুন্তা তারা মানাত নায়। দুইও পারে তুমার থমথমে অবস্থা। এমতাবস্থায় তারা সরলা মিয়া আর সিঁড়ির কাম করাইয়া লওয়ার। আর বাংলাদেশর তুমার বিজেপির হাবিলদার একজন, এ আর শেষ পর্যায়ে কইলো, "মরলে মরি দিতাম, সরল আমি দেই।" আর সরলা মিয়া যেমনে অলাখান খালি ধরছে বন্দুক, ইতা সারা দৌড়িয়া গেছে। বাদে তানরে জিকাইলাম, "ও ভাই, তুমি যেন লামলায় গিয়া রে বা, তুমার তো সাহস অততা কিলা অইলো? কারণ তারা যুদি হিফার থাকি খালি অলা বন্দুকটা ঘুরাইতো, তুমার কুনু চিহ্ন থাকলো না অনে।" আল্লার বন্দায় উঠিয়া জুয়াব দে, ইতা বাক্কা কয় বছর আগর কথা কইয়ার। আল্লার বন্দায় উঠিয়া জুয়াব দে, আমি হজরত সদর সাব হুজুর রহমতুল্লাহি তাআলা আলাইহি, ফরিদপুরি রহমতুল্লাহ আলাইহি, তান সোহবতর মধ্যে 24 ঘন্টা আছলাম, আর তান সোহবতো 24 ঘন্টা থাকার কারণে আমার ইয়াকিন আর বিশ্বাস ইটা অইগেছে, মউত যুদি গুল্লির মাধ্যমে আমার অইয়া থাকে, লেখা থাকে, তে বিছনাত থাকলেও ই গুল্লি ইগু গিয়া আমার সিনাবায় হামাইবো। তে আর আমি ডরাইতাম কেনে? আমি ডরাইতাম কেনে? আমার যেকটা লেখা আছে, অকটা ঘটবো, ডরাইবার কুনু কারণ নাই। তো আমি ধন্যবাদ দিলাম, কইলাম, "রে ভাই, অউ স্বল্প সময় এক বুজুর্গর সোহবতো থাকার কারণে তুমার ইমানি শক্তি অলাখান বাড়িছে।" ও ভাই, এর কারণে বুজুর্গানে দ্বীন অকলর সংস্পর্শে আইলে, বুজুর্গানে দ্বীন অকলর কান্দা লইলে ইমানর তেজ বাড়ে, ইমানর শক্তি বাড়ে, ঠিক না বেঠিক? আল্লার রসুলেও তো বয়ান দিছইন না নি, খাতিমুল মুহাদ্দিসিন হজরতে জাকারিয়া রহমতুল্লাহি তাআলা আলাইহি তান কিতাবর মধ্যে আনরা, উল্লেখে আল্লার রসুলর হাদিস যে একজন নেককার মানুষর কান্দাত বসা যেমন তুমি মিশকে আম্বরওয়ালা ব্যক্তির কান্দাত বইলায়। এইন যদিও তুমারে তান আতরর ডিব্বা থাকি আতর দেইন না, তার বাদেও তান শরীরো যেখনাইন লাগাইল আছে, অখনাইন্তর ঘ্রাণে দেমাগর মধ্যে ফরহত আইবো, দেমাগর মধ্যে কুশাদগি আইবো, দেমাগর মধ্যে প্রশস্ততা আইবো। জুরে কউক্কা সুবহানাল্লাহ। আর পাপিষ্ঠ নাফরমানর কান্দাত বসার উদাহরণ আল্লার রসুলে দেইন, যেমন তুমি কয়লার আগ্নির কান্দাত বইলায়। পাপিষ্ঠ নাফরমানর লগে সম্পর্ক রাখার আর বসার উদাহরণ আল্লার রসুলে দেইন, যেমন তুমি কয়লার আগ্নির কান্দাত বইলায়। যদিও আগ্নির আংরা আইয়া তুমার উপরে না পড়ে, তার বাদেও কালা ধুমাত থাকি বাঁচিয়া থাকা সম্ভব নায়। দোস্ত অকল, বুজুর্গ অকল, তে যাউক, আল্লাহ রব্বুল আলামিনে আমরারে বইবার তৌফিক দিছইন বুজুর্গানে দ্বীন অকলর চউখর পানির বদৌলতে। এর কারণে দোয়া করি, যেতা বুজুর্গ অকল আমরারে ছাড়ি ছাড়ি গেছইন গিয়া, আল্লাহ তারার দরজাতরে বুলন্দ করি দেও, আর যারা হিন হায়াতে আছইন, আল্লাহ তারার হায়াতরে লাম্বা করি দেও, কও আমিন। বেরাদরানে ইসলাম, আমি আপনাইন্তর সামনে পরওয়ারদিগারে আলমর কালামে মজিদর প্রায় 6666 আয়াতর মাঝে থাকি ছোট্ট একখানা আয়াতর টুকরা তিলাওয়াত করেছি। আর আপনার নবী, আমার নবী, বিশ্ব নবী, করুণার ছবি মুহাম্মদে আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আহাদিসে নববিয়াত থাকি ছোট্ট একখানা হাদিসর টুকরা পড়ছি। অউ আয়াতে করিমার হাদিসে পাকরে সামনে রাখিয়া স্বল্প সময়ের ভিতরে আমার কথারে আমি ইতি টানার চেষ্টা করমু। তবে তার আগে বারগাহে খোদাবন্দিতে আরজ করি, হে আল্লাহ, আমাকে এমন দুই চাইরটা কথা কওয়ার তৌফিক দেও, যে কথায় আমার এবং আপনাইন্তর দুনিয়া আখেরাতর ফায়দা অয়। আমিন। হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লাহ রব্বুল আলামিনে এই ধরাধামে সব নবী রসুল অকলর শেষে পাঠাইছে, ঠিক না বেঠিক? সব নবী রসুল অকলর শেষে পাঠাইছে। ও ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, আল্লাহ রব্বুল আলামিনে এই ধরাধামে যত মানুষরে পাঠাইছে, এর মাঝে থাকি নবী রসুল যারারে বানাইছে, এরারে নিজে আল্লায় চয়ন করি নিয়া বানাইছে। কউক্কা সুবহানাল্লাহ। কুনু নবী এবাদত বন্দেগি করিয়া তাইন নবী বনি গেছইন ইলা নায়। এবাদত বন্দেগি করিয়া অলি বনা যায়, এবাদত বন্দেগি করিয়া মুত্তাকি বনা যায়, এবাদত বন্দেগি করিয়া পরহেজগার বনা যায়। নবী বনতে অইলে আল্লায় স্বয়ং নির্বাচিত করিয়া নিয়া বানাইন, ইনো বন্দার কুনু দখল নাই। যত মানুষরে আল্লায় দুনিয়াত পাঠাইছে নবী রসুল বাদে, কুনু মানুষ একজনও ইলা দেখাইতা পারতা নায়, তান মনোবাসনা, তান জিম্মাদারি, তান কাজ যেগুলা আছিল, সারা কাজ তাইন সমাধান করার বাদে তান মউত অইছে। নবী রসুল ব্যতিরেকে ইলা কুনু মানুষ নাই। আমরার দেশো তো মাতইন না নি, চার উঠলো বইছইন আর বইয়া কইন রে বা, যুদি তুমার সৈফুর রহমান অর্থমন্ত্রী আরো 5 বছর থাকি যাইতো, তা অইলে সিলটরে ঢাকা বানাইলো অনে। আরোগুরে বইয়া গফ করইন বুলে, তে এস এম কিবরিয়া সাব আওয়ামী লীগর অর্থমন্ত্রী আছলা, যুদি বেটা 5টা বছর পাইতো, তে সিলটরে রঙ্গাইলিলো অনে। ইতা গফ করইন না নি চার উঠলো বইয়া? তে বুঝা গেল তাইন যেতা কাম পরিকল্পনা করছইন, ইতা সারা পরিকল্পনা তাইন পুরা করার বাদে তান মউত অইছে, ইলাখান মুটেও নায়। অসম্পূর্ণ তান কিতা অইছে, বহুত কাজ রইয়া গেছে। কিন্তু নবী রসুল আল্লায় যারারে বানাইয়া পাঠাইছে, যেতা জিম্মাদারি দিয়া পাঠাইছিল, ইতা জিম্মাদারি এরা পরিপূর্ণভাবে আঞ্জাম দেওয়ার বাদে আল্লায় এরারে জমিন থাকি উঠাইছে, ঠিক না বেঠিক? এর কারণে তো বিদায় হজ্জো আল্লার রসুলে বয়ান দিতরা, যেইন তেইন হুজ্জাজে কেরাম অকল তো কত জন আছইন, আর দুইও সাইডে তুমার মুহতামিম সাব আর শাইখুল হাদিস সাব, ইতা তো আল্লার বাড়ি, নবীর বাড়ি কতবার জিয়ারত করনেওয়ালা। আল্লাহ, আমরা আপনে মাবুদর দরবারো আরজ করিয়ার, এই মজমুআত আমরা যারা হাজির অইছি আর যারা হাজির অইমু, আপনার ঘরর চৌকাঠো না ধরাইয়া কেউররে মউত দিও না, কও আমিন। আপনার হাবিবর রওজায়ে আকদসর সামনে হাজিরি দেওয়াইয়া, আসসালাতু ওয়াসসালামু আলাইকা ইয়া সাইয়্যিদি ইয়া রাসূলুল্লাহ, আমরারে বারবার কইবার তৌফিক দেউক্কা, কউক্কা আমিন। আমরার নবীয়ে বিদায় হজর বয়ান দিতরা, আর সাহাবায়ে কেরাম সামনে। অউ সময় নবীজিয়ে ফরমাইন, "আলা হাল বাল্লাগতু, আলা হাল বাল্লাগতু, আলা হাল বাল্লাগতু।" ওবা, আমারে যেতা জিম্মাদারি আল্লায় দিয়া দিছলা, তুমাতানর কাছে পৌঁছাইছিনি, পৌঁছাইছিনি, পৌঁছাইছিনি? সব সাহাবায়ে কেরামে কইন বুলে তে বালা, জি, জি, আপনারে আল্লায় যেতা জিম্মাদারি দিয়া দিছলা, আপনে পুঙ্খানুপুঙ্খভাবে পৌঁছাইছইন। আল্লার রসুলে অউ সময় কিতা কইন? আল্লাহুম্মা আশহাদ, আল্লাহুম্মা আশহাদ, আল্লাহুম্মা আশহাদ। আল্লাহ তুমি সাক্ষী থাকো, আল্লাহ তুমি সাক্ষী থাকো, আল্লাহ তুমি সাক্ষী থাকো। আমার উম্মত অকলেও কইরা যেতা জিম্মাদারি আমারে দিয়া দিছলায়, ইতা জিম্মাদারি আমি আঞ্জাম দিলাইছি। কউক্কা সুবহানাল্লাহ। আল্লায় মেসেজ পাঠাই দিলো জিবরিল আমিনর মাধ্যমে, "اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا"। একবার কউক্কা আল্লাহু আকবার, আরো জোরে কউক্কা আল্লাহু আকবার। যেমনে আয়াত নাজিল অইছে, কিতা? ই তো যেইনতাইন আরফার ময়দানো গেছইন আর জবলে রহমতো উঠছইন, এইনতাইন দেখছইন অনো তুমার খাম্বা একটা বানাইল আছে, দোস্ত অকল আর বুজুর্গ অকল, অউ টিলার উপরে উঠি আল্লার রসুলে বয়ান দিছলা, বিদায় হজর বয়ান, আর লক্ষাধিক সাহাবায়ে কেরাম সামনে। অউ সময় আল্লার রসুলে কইন বুলে তে, "اللهم اشهد، اللهم اشهد، اللهم اشهد", আল্লাহ তুমি সাক্ষী থাকো, আল্লাহ তুমি সাক্ষী থাকো, আল্লাহ তুমি সাক্ষী থাকো। দোস্ত অকল আর বুজুর্গ অকল, আল্লাহ পাক পরওয়ারদিগারে আলমে জিবরিলে আমিনরে দিয়া ই আয়াত যেমনে পাঠাইছইন, আর সৈয়দুল মুরসালিনে ই আয়াত যেমনে ঘোষণা দিছইন, সাথে সাথে সাহাবায়ে কেরামর মাঝে থাকি যারা সরল সুজা আছলা একবারে, এইনতাইন খুশিতে আত্মহারা বনি গেছইন। বুলে, "তেরে আমার আল্লাহ দ্বীনরে পরিপূর্ণ করিয়া দিলাইছইন, আমার আল্লাহ ইসলামর উপরে রাজি আর খুশি অইগেছইন, আমার আল্লায় নিয়ামতরে পরিপূর্ণ করিয়া দিলাইছইন, এখন আর আমরার চিন্তার কুনু কারণ নাই।" আর মাথা যে সমস্ত সাহাবায়ে কেরামর আছিল, তুমার বুদ্ধি, আকল, ফহম, সমুজ যেনতানর বেশ আছিল, এনতানর মাঝে থাকি অইলা হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, তাইন আরফার ময়দানর এক কুনাত গিয়া কান্দিতে কান্দিতে জারে জার চকুর পানিয়ে দাড়ি মুবারক বাইয়া সিনা বাইয়া যার। ইয়া আল্লাহ, অত কান্দন, অত কান্দন, অত কান্দন। সরল সুজা সাহাবায়ে কেরামে গিয়া মাতইন, "ও সিদ্দিকে আকবর, আল্লায় দ্বীনরে পরিপূর্ণ করিয়া দিছে, আল্লায় নিয়ামতরে পরিপূর্ণ করিয়া দিছে, আল্লায় ইসলাম ধর্মর উপরে রাজি আর খুশি অইগেছে, আর আপনে দেখি অত কান্দইন, অত ব্যথিত অইয়া কান্দইন, কিতা বিষয়? আপনে বেজার নি না কিতা?" আবু বকর সিদ্দিকে কইন, "এরে রে বা, আমি যেতার লাগি কান্দিয়ার, ইতা তুমিতাইন বুঝ পাইলে তুমিতাইনও কান্দিবায়।" কউক্কা সুবহানাল্লাহ। এইনতাইন তো সরল সুজা সাহাবী নানি, আর আমরার দুনিয়াত দেখইন নানি, সরল সুজা মানুষ যুদি অয় তে যেছাতা মাতিতে এক জরাও পরোয়া করে না, বক্কাতে কইলায়, বক্কাতে কিতা করিলায়? কইলায়, এক জরাও কিতা করে না, পরোয়া করে না, সরল সুজা মানুষ। আর সরল সুজা মানুষর লাগি মাতিতেও ভালা লাগে, তার যেখান জানা আছে ইখান মাততে আর কুনু ব্যারিকেড নাই, কুনু ব্যারিকেড নাই, কুনু ব্যারিকেড নাই। যেলাখান বাদশা হারুনুর রশিদে তুমার বাহলুল দরবেশর লাগি গফ করতে বড় মজা পাইতা। বাদশা হারুনুর রশিদর সময় এক দরবেশ আছলা, এর নাম আছিল বাহলুল। আর এর লগে গফো বইয়া আনলে এইন তুমার যেতা জিকাইতা জানা থাকলে বেটায় বক্কাতে কইলায়, কুনু ধরনর কুনু সংশয় নাই। ইয়া আল্লাহ, আর চালাক চতুর হুঁশিয়ার যেইনতাইন আছইন, এনতানরে কুন্তা মাতাইলে উত্তর দিতে বুঝি শুনি উত্তর দেইন। বুলে, "তেরে বাদশায় মাতাইতরা, এখন যেতা মনো কয় ইতা কইলে অইতো নায়, আর যে হকলখান মাতিলে অইতো নায়, সতর্কতার সাথে শ্বাস ফালাইন।" আর সরল সুজা মানুষ অইলে যেতা ভিতরে আছে অতা ছাড়ি দে, ঠিক না বেঠিক? বাহলুল দরবেশরে একদিন গফ করি করি তুমার কইলা নানি, বুলে, "তেরে বাহলুল, যা, তুমারে কুন্তা পুরস্কার দিবার পাইয়ার না, তুমার লগে গফ করতে আমার বড় মজা লাগের, গেইটো জানাইয়া দিছইন, বাহলুল দরবেশ আমার ইবায় আইলে তুমিতাইন লগে লগে তানরে আমার খাস কামরাত পাঠাই দিও, তান লগে আমার গফ করতে ভালা লাগে।" সুবহানাল্লাহ। একদিন তুমার দরবেশর লগে গফ করি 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 বাদশায় কইলা, "রে, ইগু তো বড় বগডুল দেখিয়ার।" অউ তান গল্লা একু রাজকীয় একটা তুমার গল্লা আছিল, অউ গল্লা একটা দিয়া কইলা, "ও বাহলুল, যুদি তুমার থাকি বেআকল কেউররে পাও, তুমার থাকি আম্মক যুদি কেউররে পাও, তে অগু তুমি তারে দিলাইও।" দরবেশে কইলো, "মাশাআল্লাহ, আমার থাকি বড় আম্মক কেউররে পাইলে তারে দিলাইতাম। ঠিক আছে, অগু দেউক্কা আমারে।" অউ তুমার দরবেশে লইছে আর লইয়া বারইয়া গেছে। আর ই বাদশার বাড়ি বায় একবারও বেটা আয় না। বেশ কতদিন গেছে গিয়া, সদর গেইটেদি তুমার রাস্তা বায় বাহলুল দরবেশ আটিয়া যাইতরা, আর তুমার গেটির দারোয়ান অকলে যেমনে দেখছইন বুলে, "তে দরবেশ, আইজ অতদিন যায়, বছর অতিবাহিত অইয়া যায়, আপনার বাদশার লগে অত খাতির, বাদশায় আপনার লগে গফ করতে ভালা পাইন, আপনার ইবায় আইলে কইছইন পাস দিলাইতাম, কুনুতা চেক টুক কুন্তা না। আর এমতাবস্থায় আইজ অতদিন অইছে, আপনে ইবায় আইন না, আপনে খবর জানইন না নি, বাদশার নু মুমূর্ষু অবস্থা চলের। দুনিয়ার থাকি যাইবার আলামত অকল প্রকাশ পাওয়া ধরছে, অলা অবস্থা, আপনে একটাবার দেখা করতা না নি?" বাহলুলে কইলা, "ইন্না লিল্লাহ, বাদশা যুদি ইলা বেমার থাকইন, কিন্তু গল্লা ইগু তান লগে আছে, গল্লা ইগু কিতা আছে? লগে আছে, ইগু থইয়া কুনুখানো যাইন না। কইন ইগু আমারে বাদশায় পুরস্কার দিছইন, আমার থাকি বড় আম্মক পাইলে তারে দিতাম।" ইয়া আল্লাহ, যেমনে বাহলুল দরবেশ গিয়া হামাইছইন, আর বাদশা হারুনুর রশিদে দেখছইন, দেখিয়াউ কান্দন ফালাইছইন। বুলে, "তেরে বা দরবেশ, আইজ অতদিন অয় তুমি আমার ইবায় আইতরায় না, আমার তো সফরর সময় অইগেছে।" কিতার সময় অইগেছে? সফরর সময় অইগেছে। বাহলুলে জিকাইলা, "বাদশা জাহাপনা, কতদিনর লাগি সফরো যাইতা?" বাদশায় উঠিয়া কয়, "কত দিনর নায় রে বা, ই যে সফর যেমনে যাইমু আর ইন থাকি আওয়া নাই।" কউক্কা সুবহানাল্লাহ। বেটা তো দরবেশ বেটা, যেটা ভিতরে আছে বক্কাতি ছাড়ি দে। কয়, "ঘর উর হিনো বানাইলিছইন নি?" বাদশায় কয়, "এগু তো বগডুল দেখা যায়, আবো রইলো, হিনো আমি ঘর বানাই দে।" কয়, "পুলিশ উলিশ ফাটাই দিছইন নি, বিছনাবাটি ফাটাই দিছইন নি?" কারণ আপনে 2 দিন 4 দিনর লাগি এক রাজ্য থাকি আরক রাজ্যত গেলে আপনার লাগি কি পর্যন্ত আয়োজন থাকে, আলাদা খানা পিনা, বিছনা, হকলতা রুম, হকলতা আলাদা সুন্দরভাবে আগে ফাটানি অয়। আর এখন যাইতরা আপনে অত লাম্বা সফরো, আপনে আর ফিরিয়া আইতা নায়, হিনো ফাটাইছইন না নি কুন্তা? দরবেশে কয় রে বা, বাদশায় কয় রে বা, "দরবেশ, তুমার দরবেশি মাত আবো গেল না। আমি তো আমার জিন্দেগি কাটাইলিছি, আখেরাতর সফরর লাগি কুনু পুঞ্জি আমি রেডি করতাম পারছি না।" কইলো, "কান্দাত এক রাজ্যত থাকি আরক রাজ্যত গেলে যাইবার আগে হকলতা আগে ফাটাইন, আর চিরস্থায়ী জিন্দেগি সফর করিয়া যাইতরা গিয়া আর ফিরিয়া আইতা নায়, ইনো কুন্তা ফাটাইছইন না, তে তো দেখিয়ার আপনে আমার থাকি আরো বড় আম্মক।" গল্লা যেগু দিছলায় আর কইছলায়, "আমার থাকি বড় আম্মক পাইলে দিতাম, অউ পাইলিছি, নেও তুমার অগু।" সুবহানাল্লাহ কও না। আরো জোরে কও না, সুবহানাল্লাহ। তে দরবেশ যেতাইন সরল সুজা, আর আল্লার রসুলেও বয়ান দিছইন, "আহলুল জান্নাতে বুলহুন, আহলুল জান্নাতে বুলহুন।" বেহেশতি মানুষ ইতা কিছু সরল সুজা অইবো, সুবহানাল্লাহ। সাহাবায়ে কেরামর মাঝে থাকি সরল সুজা যেনতাইন, ইনতাইন খুশিতে আত্মহারা, আর যেনতানর তুমার মাথা আছে, ইনতাইন তুমার চিন্তা আর ফিকির আর কান্দন। আর সরল সুজা মানষে যেস্তা মাতিলেও জিকাইলে জানা থাকলে কিতা করি উত্তর দিলাইন না নি? একদিন আল্লার রসুলে নমাজ পড়াইতরা, আর চাইর রেখাতর জাগাত তিন রেখাত পড়াইলিছইন, সালাম ফিরাইলিছইন আল্লার রসুলে, দুইও বায় সাহাবায়ে কেরামর মাঝে ঠেলাঠেলি লাগছে, একজনে আরকজনরে ঠেলা মারি কইন, "কিতারে ভাই, নমাজ কমি গেল নি না নবীজি বেড়া খাইলা?" এখন কে মাতাইতা, নবী অইলা সাহেবে শরীয়ত, অইতো পারে মনো কয় নমাজ আল্লায় এক রেখাত কমাইয়া দিলাইছইন নি না কিতা। এখন তাইন তাইন খালি ঠেলাঠেলি কররা, বুলে তে নমাজ কমি গেল নি না আল্লার রসুল বেড়া খাইলা। আর জমাতর মাঝে এক সাহাবী আছলা সরল সুজা, হজরতে জুলিয়াদাইন রাদিয়াল্লাহু তাআলা আনহু, তাইন সরল সুজা মানুষ, তাইন করিয়া কইন, "তুমি তাইন ঠেলাঠেলি করো, আমি জিকাইলিয়ার।" সুবহানাল্লাহ কও না। উঠিয়া কইন, "আকুসিরাতিস সালাতু আম নাসিতা ইয়া রাসূলুল্লাহ, আকুসিরাতিস সালাতু আম নাসিতা ইয়া রাসূলুল্লাহ।" ও আল্লার রসুল, নমাজ বাট্টি অইগেলো না আপনে বেড়া খাইলিছইন? কউক্কা সুবহানাল্লাহ। এখন চালাকি চতুর হুঁশিয়ার যেনতাইন, আল্লার রসুলে মাতাইন, কইন বা কিতা আমার জুলিয়াদাইনে কইন? বুলে তে জি আল্লার রসুল, নমাজ এক রেখাত বেড়া খাইলিছে, এক রেখাত কম অইগেছে। নবীজিয়ে ফরমাইন, "আও তে হিরিবার পড়িলাই।" কউক্কা সুবহানাল্লাহ। আমরার তো মাশাআল্লাহ ইমাম সাবে যুদি কুন্তা তুড়া ব্যতিক্রম করিলাইন, তে সালাম ফিরাইয়া মসজিদর বারা জাগা লাগে না, ভিতরে উ মসজিদ আরম্ভ করি দেইন। যে ইমাম সাবে আমরারে থইয়া কানো গেছলা, তাইন নি তুমার উবাইবার জাগাত বইলা কেনে আর বইবার জাগাত উবাই, হে কিন্তু দুইটা লুকমাও দিতো পারছে না, ইবাদুর তার খবর নাই। কিন্তু ইমাম সাবর সমালোচনা করতে তার খুব ভালা লাগে, কারণ ইনো মিস্টার ইবলিসে মধুর লাগাইয়া দে, মধুর লাগাইয়া দে। আয় রে হায়, একজন ইমাম সাবর পিছনে ই গাঁওত যত বেটাইন আছইন, সারার দুইটা চউখ আছে, সারা অঙ্কা ধরা থাকে। ইমাম সাবে সেফ পালাইতরা কুনবায়, ইমাম সাবে মাতিতরা কার লগে, হে তুমার কততা মাতিলায় যুদি, তে ইতা কুনু অপরাধ নাই, ইতা আছে নি না নাই, আছে নি না নাই? ইয়া আল্লাহ, হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু কান্দিতরা, অউ সাহাবায়ে কেরামে জিকাইলা, "আপনে কান্দইন কেনে?" বুলে, "তে কান্দিতাম না, তুমি তাইন তো বুঝ পাইতরায় না। আল্লায় তার নবীরে যেতা জিম্মাদারি দিয়া দিছিল, ইতা যখন পুরা অইগেছে, তে পুরা অইগেলে মালিকে তান ই বন্ধুরে তান লগে সাক্ষাতো নিবা গিয়া।" অর্থাৎ ই আয়াত নাজিল অওয়ার মাধ্যমে আমি বুঝ পাইয়ার, আমার সামান্য আকলে যেখান ধরের, নবীজিরে আমরা আর বেশি দিন পাইতাম নায়, নবীজিরে আমরা আর বেশি দিন পাইতাম নায়। আমরা সমস্যাত পড়লে নবীজির কান্দা লইছি, সমস্যার সমাধান আল্লায় করাইয়া দিলাইছে। আমরা মুসিবতো পড়লে নবীজির কান্দা লইছি, সমাধান আল্লায় করাইয়া দিলাইছে নবীর মাধ্যমে, ঠিক না বেঠিক? আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু জলিলুল কদর সাহাবী, হযরতে আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু মাত্র স্বল্প দিন পাইছইন আল্লার রসুলরে, আর নবীজির ইন্তেকাল অইগেছে, তাইন ইসলাম কবুল করার বাদে বাড়িত যাইন, মায় খালি গালিয়াইন, মায় খালি গালিয়াইন, মায় খালি গালিয়াইন, কিন্তু মার সাথে অভদ্র আচরণ করইন না। কেনে কইন, আল্লার রসুলে বয়ান দিছইন, মা বাপরে সম্মান করতাম। আল্লায় কইয়া দিছইন, তুমার, "ওয়াকাদা রাব্বুকা আল্লা তা'বুদু ইল্লা ইয়াহু ওয়া বিল ওয়ালিদাইনি ইহসানা, ইম্মা ইয়াবলুগান্না ইনদাকাল কিবারা আহাদুহুমা আও কিলাহুমা ফালা তাকুল লাহুমা উফ ওয়ালা তানহারহুমা ওয়া কুল লাহুমা কাওলান কারীমা।" এদের সাথে মাতিতে সময় মোলায়েম সুরে মাতিও, নরম সুরে মাতিও, আস্তে মাতিও, তারার কষ্ট অয় ইলা কুনু আচরণ তুমি তাইন করিও না। এর কারণে মায়ে প্রত্যেক দিন বাড়িত গেলে গালিয়াইন, আবু হুরায়রায় কুনু উত্তর দেইন না, কারণ মা ইসলাম কবুল করছইন না, আর তাইন মুসলমান অইগেছইন। প্রত্যেক দিন গালিয়াইন। আর একদিন গেছইন নবীজির দরবার থাকি, আর যাওয়ার বাদেও তুমার মায়ে যে কর্কশ ভাষা ব্যবহার করছইন, আবু হুরায়রায় জারতা পারছইন না। অউ বারই গেছইন ঘর থাকি, বারইয়া কইন, "যাই গি আমি নবীজির দরবারো, আর কুনুখানো গেলে সান্ত্বনা মিলতো নায়, আর কুনুখানো গেলে সমাধান মিলতো নায়, যাই গি আল্লার রসুলর দরবারো।" কইয়া নবীজির দরবারো হাজির। আল্লার রসুলর দরবারো হাজির অওয়ার বাদে নবীজিয়ে জিকাইন, "ও আবু হুরায়রা, তুমারে বড় পরিশান দেখা যায়, তুমারে বড় মলিন দেখা যায়, বিষয় কিতা?" আবু হুরায়রায় ফরমাইন, "আল্লার রসুল, বাড়িত যাওয়ার বাদে প্রত্যেক দিন মায় গালিয়াইন, একটা দিন প্রতিবাদ করি না, কারণ আপনে কইয়া দিছইন মা বাপর লগে ভদ্র ব্যবহার করতাম, মা বাপর লগে নরম ব্যবহার করতাম, মা বাপর লগে মুলায়েম ব্যবহার করতাম। وقل لهما قولا كريما، وقل لهما قولا كريما।" একবারে ভদ্র আচরণ করতাম, নরম আচরণ করতাম, হ্যাঁ, তুমার শালীনতার সাথে তারার সাথে ব্যবহার করতাম, উত্তর দেই না। আইজ বাড়িত গিয়ালে মায় যেতা মাত মাতিছইন, আল্লার রসুল, জারবার কুনু উপায় নাই। অউ আইচ্ছি আপনার দরবারো, আমার আবদার অইলো, একবার তা আপনে আত তুলা মারিয়া আমার মার জন্য হেদায়তর দোয়া করিলিতা। আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহুর ই কথা হুনিয়াউ আল্লার রসুলে আত তুলা মারছইন, দোয়া করিলাইছইন, বুলে, "তে আল্লাহ, আবু হুরায়রার মারে আপনে মাবুদে হেদায়ত নসিব করিলাও।" যেমনে দোয়া শেষ অইছে, আবু হুরায়রায় দৌড় ফালাইছইন বাড়িত যাইতা গিয়া। সাহাবায়ে কেরামে বেরিয়া ধরইন, কইন, "বাড়িত যাইতা দৌড়াইয়া কুনু সমস্যা নি না কিতা?" তাইন কইন, "জলদি আমারে পথ ছাড়ো, আমি বাড়িত যাইতাম।" আরো বেরিয়া ধরইন, বুলে, "তে কুনু সমস্যা অইলে আমরারে কও, আমরাও লগে যাইমু।" কইন, "না, সমস্যা কুন্তা নাই, আমার নবীয়ে আইজ আমার আম্মার জন্য হেদায়তর দোয়া করিলাইছইন। দেখি চাইন, আমি আগে বাড়িত যাইতাম পারি না, নবীজির দোয়া আগে বাড়িত যায়।" বাড়িত গেছইন, বাড়িত গিয়া যেমনে ডাক দিছইন, অইন্য দিন ডাক দেওয়ার বাদে মায় কর্কশ ভাষায় জবাব দেইন। আবু হুরায়রায় কইন, আইজ মার জবাবর মধ্যে বুঝ পাওয়া যায় নরম নরম ভাব। কউক্কা সুবহানাল্লাহ। কিতারে, আমি বাড়িত যাইবার আগে আমার নবীর দোয়া বাড়িত গেলগি না কিতা? দরজা খুলার বাদেউ মায় কইন, "আবু হুরায়রা রে, আমারে লইয়া চলো মদিনার চাঁদ মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর খেদমতো, আমি নবীজির দস্ত মোবারক ধরিয়া কলিমা পড়িয়া মুসলমান অইযিতাম।" আবু হুরায়রায় কইন, "খোদার কসম, আমি বাড়িত যাইবার আগে আমার নবীর দোয়া বাড়িত গেছে গিয়া।" তো দোস্ত অকল আর বুজুর্গ অকল, যাউক, হিদিকে কথা নায়, আল্লার রসুলে বয়ান দিতরা আর বিদায় হজর বয়ানো যেমনে আয়াত নাজিল অইছে, "اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا।" হায় রে হায়, এই যে আল্লাহ রব্বুল আলামিনে "اليوم أكملت لكم دينكم", দ্বীনরে পরিপূর্ণ করিয়া দিছইন তোমাদের জন্য, "وأتممت عليكم نعمتي", তোমাদের জন্য আমি নিয়ামতরে পরিপূর্ণ করিয়া। দোস্ত অকল আর বুজুর্গ অকল, এই দ্বীন পরিপূর্ণ অওয়া, নিয়ামতরে পরিপূর্ণ করিয়া দেওয়া, ইলা গতানুগতিকভাবে অইছে না, বরঞ্চ এর পিছনে সাহাবায়ে কেরাম রিদওয়ানুল্লাহি তাআলা আলাইহিম আজমাইনর জান মাল কুরবান অইছে, এর বিনিময়ে আল্লাহ রব্বুল আলামিনে দ্বীনরে পরিপূর্ণ করিয়া দিছে, ঠিক না বেঠিক? সাহাবায়ে কেরামে জান মাল কুরবান করছইন, হায় হায়, নিজর ভাই, নিজর স্ত্রী, নিজর সন্তান সবতারে জলাঞ্জলি দিয়া ইলায়ে কালিমাতুল্লাহর জিহাদের জন্য ময়দানর মধ্যে ঝাঁপিয়া পড়ছইন, ঠিক না বেঠিক? হায় রে হায়, তবুকর যুদ্ধ যখন আল্লার রসুলে ফাটাইন, ফাটাইবার সময় কইলা নানি বুলে তে, পয়লা তুমিতাইন ঝান্ডা দিবায় হজরতে জয়েদ ইবনে হারিসার আতো, তান কুন্তা যুদি অই যায়, তা অইলে তুমিতাইন জাফরে তৈয়ারর আতো ঝান্ডা দিবায়, তান যুদি কুন্তা অই যায়, তে তুমিতাইন আব্দুল্লাহ ইবনে রওয়াহা রাদিয়াল্লাহু তাআলা আনহুর আতো তরবারি দিবায়, তুমার ঝান্ডা দিবায়। আর কইলা নানি আল্লার রসুলে, তুমিতাইন এক কাম করিলাও, যার যারির বাড়িত গিয়া দোয়া লইয়াও, বিদায় লইয়াও, কারণ জেহাদর ময়দানো যাইতা। হজরতে জয়েদ ইবনে হারিসা রাদিয়াল্লাহু তাআলা আনহু ফরমাইন, "ও আল্লার রসুল, আমার আর কুনুখানো যাওয়া লাগতো নায়, আমার অভিভাবক অইলা আপনে নবী।" কউক্কা সুবহানাল্লাহ। আপনে আমার জন্য দোয়া করইন জানি আমি আল্লার রাস্তাত বারই যিয়ার। ঝান্ডা কিন্তু পয়লা তান আতো। হজরতে জাফর রাদিয়াল্লাহু তাআলা আনহু বাড়িত গেছইন, বিদায় লওয়াত জেহাদো যাইতা, আর তাইন বালা দিনে বুঝ পাইতরা, যেহেতু আল্লার রসুলে কইছইন, এন বাদে হেন, এন বাদে হেন, এন বাদে হেন, ঝান্ডা এন টাইন থাকি এন কুন্তা অইগেলে হেন টাইন দিও, হেন কুন্তা অইগেলে হেন টাইন দিও, হেন কুন্তা অইগেলে হেন টাইন দিও। ইখানে হকলে বুঝি লইতা পারছইন, এইন তাইন আর বাড়িত ফিরিয়া আইতা নায়, এন তানর ময়দানর মধ্যে দরজায়ে শাহাদত নসিব অইযিবো ইনশাআল্লাহ। জাফর রাদিয়াল্লাহু তাআলা আনহু গেছইন। ও ভাই, দ্বীন এমনে পরিপূর্ণ অইছে না, ইতার পিছনে বহুত কোরবানি আছে, সাহাবায়ে কেরামর নজরানা পেশ করা আছে, ঠিক না বেঠিক? বাড়িত গেছইন জাফর রাদিয়াল্লাহু তাআলা আনহু বিদায় লওয়াত, এমত অবস্থায় গিয়া দেখইন তান স্ত্রী মুহতারামায় কোরআন শরীফ তিলাওয়াত কররা। সুবহানাল্লাহ কও না, আরো জোরে কও না সুবহানাল্লাহ। আমরার যুদি জামাই সাব থাকইন তুমার দোকানো, জামাই সাব সিলট থাকইন, তে তাইন বাড়িত তুমার টিভি ছাড়িয়া ইন্ডিয়ান সিরিয়াল দেখরা। অলা নায়নি কথা? হেন তুমার ইন্ডিয়ান সিরিয়াল দেখতরা, হায় রে হায়। জাফর রাদিয়াল্লাহু তাআলা আনহু বাড়িত নায়, তুমার নবীজির খেদমতো তান আহলিয়া মুহতারামা আল্লাহর কালাম তিলাওয়াতর মধ্যে। যেমনে গেছইন, যাওয়ার বাদেউ জামাই সাবরে দেখছইন, দেখিয়াউ তাইন তিলাওয়াত বন্ধ করিলিছইন। দুইওজনে সালাম কালাম অইছে, দুইওজনে কিতা অইছে? সালাম কালাম অইছে। আমরা তো রে ভাই ঘরো সালামর প্রথাটা একবারে কম, একবারে কম। জামাইয়ে বউরে সালাম করা আর বউয়ে জামাইরে সালাম করা, ইতা একবারে কম। ও ভাই, আসলে তো অইতো আছিল দুইওজনের খালি আপনে স্বামী, আপনে যুদি পয়লা দিন আপনার স্ত্রীরে সালাম করিলাইন, তে বেটিন্তর মাঝে এক মাদ্দা আছে, তারা সবকতি নেওয়ার চেষ্টা করে একজরা বেশ। বাদর দিন থাকি দেখবা আপনে সালাম করবার আগে আপনার স্ত্রী আপনারে সালাম করিলিরা। এখন আপনে বাড়িত গিয়া ঘরো হামাইছইন, আর ঘরো হামাইয়াও যুদি আপনার স্ত্রীরে কইলেন, "আসসালামু আলাইকুম, আপনার উপরে শান্তি বর্ষিত হোক", হেইন ফিরাইয়া কইবা, "ওয়ালাইকুম আসসালাম, আপনার উপরে শান্তি বর্ষিত হোক", এই পরিবারর মধ্যে থাকি অশান্তি দূর অইযিবো। অশান্তি কিতা অইযিবো? দূর অইযিবো। অশান্তি কিতা অইযিবো? দূর অইযিবো। আর ইটা এমন এক নিয়ামত রে ভাই, ইসলামে শরীয়তে আমরারে দিয়া দিছে। আর কুনু মজহবো, কুনু মিল্লতো, কুনু থিওরিত এইরকম শব্দ উপহার দিছে না। কারণ আসসালামু আলাইকুম, আপনার উপরে শান্তি বর্ষিত হোক, আপনার উপরে কিতা হোক? শান্তি বর্ষিত হোক। হায় রে হায়, এখন কইতা পারেন বুলে, "তে আপনারা তো মিয়াসাব মানুষ, ইংরেজি পাইন না, গতিকে ইতা ভাষা সম্পর্কে জানা নাই।" ইংরেজিত তো আছে good morning, good evening, good afternoon, good night, good day, ইতা তো তারার মাঝেও আছে। বুলে, "তে গুড নাইটও বালা ধরিয়া নিলাম।" বুলে, "তে গুড নাইট অর্থ কিতা?" বুলে, "তে শুভ রাত্রি, শুভ রাত্রি।" ইখান অর্থ এক অর্থ অইতো পারে, বুলে, "তে আইজ রাইত মেঘর গুরুর নাই, তুফান উফান কুন্তা নাই, স্বাভাবিক।" ওটা তো অইতো পারে না নি? ইয়া আল্লাহ, আর যুদি ধরিলাই অখান নেইগি ধরিয়া বুলে তে না, তাইন দোয়া দিতরা, বুলে তে রাইতটা তুমার বালা যাক, তে ই বেটাইগু দিনো মরি যিতো নি? তুমারে অত হিসার বন্ধ করি দোয়া কিগে কইছে করতায়? আল্লাহর ভান্ডার ছুটো নি? আমরারে হিকাইয়া গেছইন এমন শব্দ, সুবহানাল্লাহ, আসসালামু আলাইকুম, আসসালামু আলাইকুম, আপনার উপরে শান্তি বর্ষিত হোক। খালি দিন পর্যন্ত না, খালি রাইত পর্যন্ত না, খালি এক সপ্তাহ না, খালি এক মাস না, খালি এক বছর না, বরঞ্চ যতদিন বাঁচো অতদিন তুমার উপরে শান্তি বর্ষিত হোক, ঠিক না বেঠিক? হযরতে জাফর রাদিয়াল্লাহু তাআলা আনহু গেছইন যেমনে, আর গিয়া পাইছইন তুমার তান স্ত্রী মুহতারামায় কুরআন শরীফ তিলাওয়াত কররা। কুরআন শরীফ কার কালাম? আরো জোরে কও না কার? আরো জোরে কার? আল্লাহর। যে কিতাবর একটা অক্ষর যুদি মুমিন মুসলমানে পড়ে, তা অইলে 10টা নেকি আল্লায় তার আমলনামাত দিয়া দিলাইবা। আনা বুঝিয়া, বুঝে না কুন্তা, একবারে বুঝে না, এর বাদেও যুদি খালি একটা অক্ষর তিলাওয়াত করিলায়, তে আমার আল্লায় 10টা নেকি তার আমলনামাত দান করি দিবা। সুবহানাল্লাহ, যেমনে পাইছইন গিয়া স্ত্রী মুহতারামায় কুরআন শরীফ তিলাওয়াত কররা, আর তানরে দেখিয়া তিলাওয়াত বন্ধ করিলিছইন। জাফর রাদিয়াল্লাহু তাআলা আনহু ফরমাইন, "ওগো আমার স্ত্রী, আমি জিহাদর ময়দানো যাইতাম, আমারে দোয়া দিয়া দেও।" জাফর রাদিয়াল্লাহু তাআলা আনহুর স্ত্রী মুহতারামায় কইন, "আমার জামাই সাব ইতা উল্টা মাতইন কেনে, দোয়া আপনে করতা, আমি লগইয়া আমিন কইতাম।" কারণ একজনে দোয়া করইন আর বাকিআলায় যুদি আমিন কইতে থাকইন, এই দোয়াটা আল্লাহর দরবারো সহজে কবুল অইযায়। জাফর রাদিয়াল্লাহু তাআলা আনহু তান স্ত্রীরে কইন, "আপনে দোয়া করউক্কা", আর স্ত্রীয়ে জামাইরে কইন, "আপনে দোয়া করউক্কা।" শেষ পর্যায়ে জাফর রাদিয়াল্লাহু তাআলা আনহু কইলা, "ওগো আমার স্ত্রী, আইজ দোয়া আমি কিন্তু করতাম নায়, আইজ দোয়াটা তুমি করতায়, আত উঠাও।" অউ তান স্ত্রীয়ে আত উঠাইছইন, আত উঠাইয়া দোয়া করাত লাগছইন। এক পর্যায়ে দোয়া করতে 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 কইরা, "ও আল্লাহ, আমার জামাই জাফর জিহাদর ময়দানো যাইরা, এলায়ে কালিমাতুল্লাহর জন্য যাইরা, ভবিষ্যৎ প্রজন্ময় সত্যিকারের দ্বীন পাইতো, এই মেহনতর লাগি যাইতরা। আল্লাহ, আমার জামাই সাবরে আপনে গাজী বানাইয়া সহি সালিম বাড়িত ফিরাইয়া আনিও।" অউ দোয়া যেমনে করছইন, জাফর রাদিয়াল্লাহু তাআলা আনহুর লগে তরবারি আছিল, আর তরবারি কভারর ভিতরে, তরবারি খুলা নায়। অউ অখানর তুমার কভার দি আতো ঠেলা মারইন, আর ঠেলা মারিয়া কইন, "ওগো আমার স্ত্রী, দোয়া অনো শেষ করিলাও।" কউক্কা সুবহানাল্লাহ। তুমি কইতরায় আমি ফিরিয়া আইতাম, আমি ফিরিয়া আইবার লাগি যাইয়ার না, দোয়া অনো শেষ করিলাও। সুবহানাল্লাহ। দোস্ত অকল আর বুজুর্গ অকল, আর আব্দুল্লাহ ইবনে রওয়াহা রাদিয়াল্লাহু তাআলা আনহু, তাইন বাড়িত গিয়া তান স্ত্রীর লগে, বিয়া শাদী নয়া অইছে, আবো স্ত্রীর লগে দেখা অইছে না। আবো স্ত্রীর লগে কিতা অইছে না? দেখা অইছে না। অউ সময় ঘরর বারা থাকি গিয়া কইন, "ও আমার স্ত্রী, দোয়া করইন জানি, আমি তো জেহাদর ময়দানো যাইয়ার গিয়া," কইয়া অমুক আটা ধরছইন। স্ত্রীয়ে কইন, "ও আমার জামাই, আপনারে জীবনে আমি দেখছি না, আপনে অন্তত পক্ষে একবারতা ঘরর ভিতরে হামাইয়া আমারে কইয়া যাউক্কা।" যা হযরতে আব্দুল্লাহ ইবনে রওয়াহা রাদিয়াল্লাহু তাআলা আনহু ফরমাইন, "ওগো আমার স্ত্রী, যুদি ঘরর ভিতরে হামাই আর তুমার মহব্বতে আমারে পাইলায় তে দেরি অইযিতো পারে, আমি দেরি করতাম চাই না। পরকালে আল্লাহ রব্বুল আলামিনে আমার পরিচয় তুমারে দিয়া দিবো, আর তুমার পরিচয় আমারে দিয়া দিবো, আর আশা রাখি আল্লায় হনো একখানো করবো।" এই ধরনর কুরবানির বদৌলতে আল্লাহ রব্বুল আলামিনে দ্বীনরে পরিপূর্ণ করিয়া দিছে, ঠিক না বেঠিক? "আল-ইয়াউমা আকমালতু লাকুম দীনাকুম ওয়া আতমামতু আলাইকুম নি'মাতি ওয়া রাদিতু লাকুমুল ইসলামা দীনা।" কউক্কা আল্লাহু আকবার। হায় রে হায়, আল্লাহর রসুলে দ্বীনরে ভাই এমনে পরিপূর্ণ অইছে না, আল্লায় পরিপূর্ণ করিয়া দিছইন না। এর পিছনে নজরানা পেশ করা আছে সাহাবায়ে কেরামর, এর পিছনে কুরবানি আছে সাহাবায়ে কেরামর, ঠিক না বেঠিক? আল্লাহর রসুলে কইছইন, "ও আমার সাহাবার দল, তুমিতাইন ইলায়ে কালিমাতুল্লাহর জিহাদো যাওয়ার জন্য তুমাতানর নাম তালিকাভুক্ত করো।" ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, একজন মহিলা, খুব খেয়াল করি হুনো ভাই, একজন মহিলা সাহাবিয়া, ছোট বাইচ্চা, এখনো বাইচ্চায় বওয়া জানে না, এখনো বাইচ্চায় দাঁড়ানো জানে না, এখনো বাইচ্চায় মাত জানে না, অউ বাইচ্চারে কুলো লইয়া আল্লাহর রসুলর দরবারো হাজির। আল্লাহর রসুলর সাহাবিয়া মহিলায় কইন, "ও আল্লাহর রসুল, আপনে সাহাবায়ে কেরাম জেহাদো যাইতা, তারার লাগি নাম তালিকাভুক্ত করাইতরা, আমার বাইচ্চাটার নাম আপনে মেহেরবানি করিয়া তালিকাভুক্ত করিলাউক্কা।" রহমতুল্লিল আলামিনে ফরমাইন, "ওগো আমার সাহাবিয়া, তুমার কুলর বাইচ্চার নাম কইরায় তালিকাভুক্ত করিলাইতাম, তুমার বাইচ্চা এখনো দাঁড়ানো জানে না, তুমার বাইচ্চা এখনো মাত জানে না, তুমার বাইচ্চা এখনো পর্যন্ত আটাও জানে না, এই বাইচ্চার নাম তালিকাভুক্ত করিয়া কি ফায়দা অইবো?" আল্লাহর বান্দিয়ে জবাব দেইন, "আল্লাহর রসুল, আমার স্বামী জেহাদর ময়দানো গিয়া শহীদ অইগেছইন, আমি একজন শহীদর স্ত্রী, আমার ভাই শহীদ অইগেছইন, আমার কুনু সন্তানাদি আর নাই, এমতাবস্থায় যুদি অইন্য সন্তান বড় থাকতো, তা অইলে দিয়া দিলাম অনে। ও আল্লাহর রসুল, কুলর বাইচ্চা লইয়া হাজির অইছি, অগুতার নাম লেখিলাউক্কা।" আল্লাহর রসুলে ফরমাইন, "তুমার বাইচ্চা ছোট, কুনু কাজে আসবে না।" তখন আল্লাহর বান্দিয়ে জবাব দেইন, "ওগো আল্লাহর রসুল, আপনার সাহাবী অকল জেহাদর ময়দানো যাইবা, আর বেঈমান কাফির অকলে তীর নিক্ষেপ করবো, এমতাবস্থায় ঢাল দিয়া তারা তীর প্রতিরোধ করবা, পাথর দি ইটা মারবো, ঢাল সামনে তুলিয়া ধরবা, আর এই ঢালর মাধ্যমে তারারে বাঁচাইয়া রাখবা। আল্লাহর রসুল, আমার ছোট বাইচ্চা এখনো বসা জানে না, এখনো দাঁড়ানো জানে না, এখনো মাতা জানে না, তরবারি আতো লইতো পারতো না, ইটা ঠিক আছে আল্লাহর রসুল, কিন্তু আপনার সাহাবী যে জেহাদর ময়দানো যাইবো, দ্বীনরে জমিনর বুকুর উপরে বাকি রাখার জন্য, ভবিষ্যৎ প্রজন্ম এই সত্যিকারের দ্বীন পাওয়ার জন্য জেহাদর ময়দানো যে যাইবো, অউ সময় বেঈমান কাফিরে যখন তীর নিক্ষেপ করবো, ওগো আল্লাহর রসুল, অউ সময় আমার বাইচ্চারে দিয়া তুমার সাহাবী অকলে ঢাল হিসাবে ব্যবহার করবা।" এইভাবে নজরানা পেশ করছইন, কুরবানি দিছইন, এরপরে আল্লায় দ্বীনরে পরিপূর্ণ করিয়া দিছইন। আইজ 1450 বছর পরে আমরা পড়িলাইতাম পারছি, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। একবার কউক্কা আল্লাহু আকবার। তাদের কুরবানির বদৌলতে, তাদের নজরানা পেশ করার মাধ্যমে আইজ 1450 বছর পরেও আমরা পড়িলাইতাম পারছি, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ভবিষ্যৎ প্রজন্ময় দ্বীন পাইতা, এজন্য আমরা না নজরানা পেশ করতে রাজি আছি, মাতুক্কা, রাজি আছি, আমরা কুরবানি দিতে রাজি আছি, জান মাল প্রয়োজনে দরকার অইলে কুরবানি দিতে আমরা রাজি আছি, ঠিক না বেঠিক? মুহতারাম হাজিরিনে কেরাম, আমরা পর্যন্ত দ্বীন আইয়া পৌঁছিছে তাদের মেহনতর বদৌলতে। আর আমরা যুদি মেহনত করিয়া দ্বীনটা বাকি থইয়া যাই, দোস্ত অকল আর বুজুর্গ অকল, তা অইলে ভবিষ্যৎ প্রজন্ময় আইয়া সত্যিকারের দ্বীন পাইবো। আর ভবিষ্যৎ প্রজন্ময় সত্যিকারের দ্বীন পাইতো, এই মেহনতর মধ্যে জান মাল কুরবান দিতে আমরা সব রাজি আছি তো ইনশাআল্লাহ? কতজন রাজি? আত তুলা মারি চাই। নারায়ে তাকবীর, নারায়ে তাকবীর। লামাউক্কা, আত লামাউক্কা। ও ভাই, আমরা সব রাজি আছি, দ্বীন বাকি থাকতো, ভবিষ্যৎ প্রজন্ময় সত্যিকারের দ্বীন পাইতো। এজন্যে একজন বন্দায় পয়লা হিম্মত করি কইন না, বুলে তে ভবিষ্যৎ প্রজন্ময় সত্যিকারের দ্বীন পাইতো, এই মন মানসিকতা নিয়া আমি পয়লা 50,000 টেকা দিয়া আমার নাম আমি লেখাইলিতাম। একজন বন্দায় পয়লা আত তুলা মারউক্কা। হাজী আব্দুর রশিদ। হাজী আব্দুর রশিদ সাব, ফ্যামিলি ফাউন্ডেশন। মাশাআল্লাহ, নারায়ে তাকবীর। ও ভাই, তকবীর দিতে আমরা নু শাহজালালর উত্তরসূরি। ইখান দাবি করি না নি? তে শাহজালালের উত্তরসূরি বাস্তবে ইটা দেখাই দিতে আমরা রাজি আছি না নি ইনশাআল্লাহ? নারে তকবীর, নারে তকবীর, দ্বীনে ইসলাম, দ্বীনে ইসলাম। মাশাআল্লাহ, আল্লাহ কবুল ফরমাও, মকবুল ফরমাও, মঞ্জুর ফরমাও, নেক হাজাত পুরা করি দেও, আমিন ইয়া রাব্বাল আলামিন। জনাব মহিনুদ্দিন চৌধুরী।